목소리 외치어 영원히 펴주시옵소서. 주여 이 목소리에 닿는 곳마다 사탄과 권세가 범하시고 주여 이 목소리가 닿는 곳마다 들리는 곳마다 주여 사탄과 권세가 스스로 주여 아버지 목소리에 능력을 허락하여 주시옵소서. 주여 아버지 목소리 주여 주님의 말씀을 듣는 자마다 떠났으시오다. 주여 사탄과 권세를 붙들어주시오. 각각을 대장을 못하시오. 주여 아버지 소원하고 소원을 모든 것들이 이루어지고 주여 아버지 오늘 주님을 보는데 주님이 여기만 오시는 것이 아니고 주여 그 들리는 곳마다 소리가 들리는 곳마다 주여 목탁하는 곳마다 모든 곳마다 아버지 주님 그 거룩하심이 주여 아버지 주여 아버지 하여 주시옵소서. 주여 하여 주시옵소서. 주여